ఈరోజైతే మేము ఇంకొన్న ఫైర్క్రాకర్స్ అయితే చూపెడతాము. దానికన్నా ముందు మీకు నేను హ్యాపీ దివాళీ. గైస్ ఫస్ట్ అయితే మా భూచక్రాలు గైస్ ఇట్లా వస్తాయి. గైస్ నెక్స్ట్ కాకరపుల్లలు 30 సెంటీమీటర్స్. ఇందులో 5 తీసుకోండి గైస్. 5 పీసెస్ అయితే వస్తాయి. పొడవు ఉంది గైస్. మా తమ్ముడు అంత సైజు ఉంది, తమ్ముడు అంత హైట్ ఉంది గైస్. నెక్స్ట్ బుడ్డ కాకర పుల్లలు నాకు ఇరా. నాకు బుడ్డ కావాలి, నాకు పెద్దది కావాలి. నాకు పెద్దది కావాలి, పెద్దది కాబట్టి నాకు పెద్దది కావాలి. 12 సెంటీమీటర్స్ గైస్. ఇవి ఎన్ని సెంటీమీటర్స్ ఎప్పుడు ఎన్ని వస్తాయి ఎప్పుడా? 12 సెంటీమీటర్స్ 5 or 6 వస్తాయి అనుకుంటా గైస్. బుడ్డ కాకర పుల్లలు గైస్. నెక్స్ట్ అయితే మళ్ళీ కాకరపుల్లలే గైస్. ఇవి రెండు నాయే గైస్. ఇది ఉన్నది చీర ఇదేంది? ఇది నాది. భూచక్రాలు నాయి గైస్. నాయే కాదు ఏమని లేదు, ఇద్దరిది ఒకటే గైస్. ఇక్కడ పెట్టు. నాది వాడదాన్ని ఏం లేదు గైస్. ఇద్దరిది ఒకటే, ఇద్దరి కోసం ఉన్నాడు గైస్. మోటు పత్తులు డీజోడి ఒకసారి రా. ఫస్ట్ మనం ఆడియన్స్కి చూపెట్టాలి గైస్. మోటు కడుపు అంత ఉంటే గైస్ ఒక చిచ్చు బుడ్డి. మోటు పిచ్చెత్తాడు కదా అప్పుడు ఫట్ ఫట్ అంటే గైస్. 10 పీసెస్ గైస్. ఓకే గైస్. మీరు కొనుక్కోవాలంటే దాంట్లో ఎక్కువండి గైస్. అన్నీ ఉంటాయి. 1 వాళ్ళు ఉంటుంది, 1000 వాళ్ళు ఉంటుంది, 2000 వాళ్ళు ఉంటుంది, 3000 వాళ్ళు ఉంటుంది, 1K వాళ్ళు ఉంటుంది. నాకు ఒకసారి చెప్పండి గైస్. ఇవైతే చిక్కట్లు ఒక్క దాంట్లో 10 వస్తాయి గైస్. గైస్ 3 10 ఎంత గైస్? 30 చిట్పట్స్ ఉన్నాయి మా దగ్గర గైస్. మా డాడీకి ఇష్టం అనుకుంటుంది పేర్వాడము, అందుకే తీసుకున్నాను 3. చూడండి గైస్, చూడండి ఒకటి తీసుకొని చూపి గైస్. ఇవి గైస్ చిట్పట్స్ ఏం లేదు, డొల్ల ఇంకా చిట్పట్లు ఇవి గైస్. 10 పీసెస్ చూడండి గైస్. 10 పీసెస్ గైస్. నెక్స్ట్ అయితే కాకరపుల్లలు మళ్ళా. ఓకే గైస్. మన ఇక్కడ కన్స్ట్రక్షన్ జరుగుతుంది, అందుకే ప్రాబ్లం అవుతుంది. పైన సెట్ అయినాక అన్నీ సెట్ అవుతాయి గైస్. నెక్స్ట్ వచ్చేసి కాకరపుల్లలు మళ్ళా ఒక్కొక్క దానికి 4 in 1 అక్కడ ఉంది. విషయం చెప్పిండు అంతే. ఒకసారి రా. 4 డబ్బాలు. ఒక్క డబ్బాకి 5 సెంటీమీటర్స్. ఒక్క డబ్బా 15 సెంటీమీటర్స్. అమ్మా 15ఆ? అబ్బో మంచిగా ఉంది. వన్ వాళ్ళ ఒకసారి రా గైస్. 1 వాళ్ళ గైస్. ఇదైతే మాకు పేలవడానికి రా. 1 వాళ్ళ ఉల్లిగడ్డ బాంబులు, వంకాయ బాంబు మాకు పేలవడానికి రా గైస్. దానికోసం మా పేరెంట్స్ హెల్ప్ అయితే తీసుకుంటాం, మా ఫాదర్ హెల్ప్. ఓకేనా గైస్? గైస్ ఇది చూడండి గైస్. ఇది కామెడీ గైస్. ఇది కామెడీ. ఇది చూడండి గైస్. ఇట్లా వస్తాయి. లోపల ఏం లేదు, డొల్లా ఒక చిచ్చుబుడ్డి. గిమ్మ ఫోటో పెట్టి ఇస్తాయి చిచ్చుబుడ్డిని. తర్వాత మన గైస్ గైస్ నెక్స్ట్ అయితే మన కుక్క షేర్లు గైస్. మీద ఒకటే వచ్చింది అనుకోవచ్చు, కానీ తెలుస్తాం గైస్. ఎందుకంటే మా ఫాదర్ ఒప్పించుకోలే. ఒప్పించినాక 100 సార్. 100 ఇక్కడ రా. కనబడతలే, మస్తు కనబడుతుంది. ఇగో ఇక్కడ. అమ్మా గైస్ ఫుల్ ఉందో లేదు చూద్దాం. హాఫే గైస్. ఇది చూడండి, హాఫే డొల్లా. దీనికి సరే గైస్. నెక్స్ట్ అయితే గైస్ వరంగల్ SSR
షాపింగ్ అదే ఫ్యాక్టరీ ఉంటాయి గాయస్, అలా అన్నీ ఉంటాయి. ఒకలో ఉంటుంది గాయస్, ఇట్లా ఏ టు జెడ్ ఉంటాయి గాయస్ అన్నీ. ఓకే, మీరు కొనుక్కోండి గాయస్. ఇవైతే మా క్రాకర్స్.